이거를 가야 되는데, 아이고. 예. 괜찮아요. 하여튼 1시 전에 충분히, 예. 그죠. 오늘도 아침에 세 번, 모르겠어요. 한 세 번, 네 번 한 것 같아요. 손님 이렇게 빨리 모셔드리는 거. 이렇게 작두 드라이빙이거든요. 작두 드라이빙. 작두란, 무엇인가 이렇게 썰기 싫은 거, 한 걸 좀 자를 수 있는 도구잖아요. 지렛대 원리를 이용해가지고. 영상을 그냥 풀로 해서 계속 올려놓으시는 거예요? 나중에 편집하시려고요? 아니, 편집 안 합니다. 아, 그냥 냅두는 거예요? 손님이 알아서 찾으라고. 아, 나는 편집할 시간이 없어요. 12시간 운전하는데. 아 그죠. 네. 편집하면 나 잠은 언제 자라고? 그죠. 네. 그리고 나는 결정적으로 네. 유튜브로 돈 벌 생각이 없기 때문에 네. 이 이상 시간을 투자하는 건 오바라고 봅니다. 저는. 아, 그잖아요. 하시네요. 네. 그래서 보고 싶은 사람 와서 보고 나는 내 거를 기록만 남기면 되는 거니까. 네. 기록을 남기는 이유는 그거예요. 저는 택시 일을 좋아하지만 많은 젊은 사람들은 택시를 안 하려고 해요. 네. 저도 택시를 처음에 부끄러웠어요. 네. 하면서. 네. 제 처음 동영상을 보면 알지만 저는 얼굴을 안 깠습니다. 그때 그냥 목소리만, 나레이션만 들어가요. 네. 왜냐면 창피하니까. 네. 뭐 택시하는 게 뭐 자랑이야. 네. 근데 나중에 얼굴을 깝니다. 네. 그때부터 자신감이 생긴 거고 확신이 생겼어요. 처음이실 것 같은데요? 어떤 이런 택시 드라이버의 뭔가 처음 유튜버? 뭐 한번 찾아보세요. 좀 있어요. 택시 유튜버 있긴 있는데 제 컨셉으로 하는 사람은 아마 없을 거예요. 네. 보통 대부분은 다 택시를 해서 얼마를 벌 수 있고 지금 체계가 어떻고 비방하고 카카오를 원망하고 막 이러는 거예요 다. 네? 네. 택시를 하면 얼마를 벌 수 있고 이렇게 하면 잘할 수 있고 이렇게 하면 돈 벌 수 있고 뭐 이런 식으로 해가지고. 근데 저는 철저하게 커스터마이즈 해가지고 기사 입장 1도 생각 안 하고 손님들이 슬기롭게 택시를 이용할 수 있는 방법에 대해서 연구를 하고 있어요 지금. 그리고 뭐 아시다시피 지금 이 달리는 이것도 만약에 제가 사고가 나게 되거나 그럼 다 제가 쓰는 거예요. 접촉사고 날 수 있잖아요. 신호위반 할 수 있잖아요. 딱지 찍을 수 있잖아요. 제가 낸다고요 그냥. 현재는 그럴 수밖에 없어요. 근데 저는 어저께 항소 2기로 갈 때 30분을 늦게 갔어요. 네? 법정에 30분을 늦게 가면서 택시 아저씨를 제가 작두 교육을 시키면서 갑니다. 아저씨 지금 여기서 이 길로 가야 빨라. 이렇게 이 길로 나라면 이렇게 해서 시간을 줄여 뭐 이러면서. 그리고 아저씨 시간 줄이면 나 따블 줄 수 있어. 그렇게 먼저 얘기를 하고 시작을 해요. 네? 그리고 나서 경부고속도로를 딱 타자마자 아저씨 버스 중앙차선으로 들어가. 왜냐면 길이 막혔거든요 여기가. 이 이후에 발생되는 딱지는 내가 낼 거야. 아저씨 달려. 그래가지고 15분 줄였어요. 그리고 아저씨한테 10,000원 더 줬습니다. 19,000 얼마 나왔거든요. 가정보험까지. 그리고 지하주차장으로 들어가야지. 나 이쪽 걸어 들어가면 지하주차장에서 엘리베이터 타는 게 더 빨라. 그리고 아저씨한테 전화번호 이때 나중에 딱지 날라오면 전화해. 내가 돈 줄게. 그거를 그런 거는 이제 남겨놨다 나중에 그거는 따로 떼서 편집을 할 거예요. 시간 될 때. 근데 저는 한 달에 31일을 일을 하기 때문에 일단은 편집할 시간이 없어요. 일로 들어가야 되는 거 아닌가? 저 여기 근처에서 해주시면 될 것 같아요. 여기 괜찮아요? 네네. 네, 여기로 들어가도 되긴 하는데 여기. 네. 만나요. 만나. 그럴까요? 만나요. 갈게요. 네. 아무튼 뭐 진짜 재밌으시네요. 이게 재밌어요. 3년까지 안 가고 더 빠르게 나가실 것 같아요. 지금 당장이라도 저는 동기부여 강의할 수 있는데 요건이 성립이 하나 안 되는 게 있어요. 뭐예요? 제가 5만 잡고서 다 해봤지만 어느 정도의 성과를 못 이뤘어요. 그게 난 유튜브 실버를 일단 먼저 해놓고 시작할 거예요. 그리고 전 또 택시 회사를 하나 만들 거고요. 저 같은 택시 기사들로 이루어진 택시 회사를 만들 거고요. 진짜 멋지시네. 저 여기 내리시면 여기 맞죠? 네. 네. 택시 문화를 바꿀 겁니다. 수고하세요. 고맙습니다. 감사합니다. 재밌게 왔습니다. 네. 네. 아우 방언 터집니다. 반응 좋아요.